కొల్లేరు సరస్సు భారతదేశంలోనే అతిపెద్ద సరస్సుల్లో ఇది కూడా ఒకటి. ఒకప్పుడు వేల ఎకరాల విస్తీర్ణంలో ఉండేది, కానీ ప్రస్తుతం వందల ఎకరాల విస్తీర్ణంలోనే మాత్రమే ఉంది. ప్రతి సంవత్సరం ఇక్కడికి లక్షలాది పక్షులు విదేశాల నుంచి వలసగా వస్తాయి. కొన్ని వందల రకాల పక్షులు ఇక్కడ అతిథులుగా విడిది చేస్తాయి. ప్రతి సంవత్సరం సెప్టెంబర్, అక్టోబర్ నెలలో ఎక్కువగా ఇవి వస్తాయి. జనవరి నాటికి గుడ్లు పెట్టి పిల్లల్ని పొదుగుతాయి. మే నెల వరకు పిల్లల సంరక్షణని చూసుకుంటాయి. పిల్లలకి చేపలు పట్టడం, స్వతంత్రంగా ఎగరడం మొదలగు ట్రైనింగు పెద్ద పక్షులు ఇస్తాయి. ఇక పిల్లలు స్వతంత్రంగా చేపల్ని పట్టడం అలాగా నేర్చుకున్న తర్వాత పెద్ద పక్షులు తిరిగి తమ దేశాలకి వెళ్ళిపోతాయి. పిల్లలు మాత్రం ఇక్కడే సంవత్సరం మొత్తం ఉంటాయి. వాటికి ఇంకా వేల కిలోమీటర్ల దూరం ప్రయాణించేంత శక్తి ఉండదు, అందుకని అవి ఇక్కడే ఉంటాయి. తిరిగి మళ్ళీ సంవత్సరం రాగానే విదేశీ పక్షులు వచ్చి మామూలుగా గుడ్లు పెడతాయి, పిల్లల్ని పొదుగుతాయి, మళ్ళీ ఆ పిల్లలకి ట్రైనింగ్ ఇస్తాయి. తిరిగి మే నెలలో ఇక్కడ కొల్లేరులో నీరు కూడా కొంచెం తగ్గిపోతుంది, అంత ఎక్కువగా ఉండదు. అందుకని మే నెల నుంచి తిరిగి అవి తమ స్వదేశాలకి ఎక్కడి నుంచి వచ్చాయో అక్కడికి వేల కిలోమీటర్ల దూరం మళ్ళీ ప్రయాణించి వెళ్ళిపోతాయి. వాటితో పాటే కిందటి సంవత్సరం నుంచి ఇక్కడే ఉన్న పిల్లలు అవి పెద్ద అవుతాయి, కొద్దిగా వాటికి కూడా ఎగిరే శక్తి బాగా వస్తుంది. అవి కూడా తమ పెద్ద పక్షులతో పాటు తిరిగి అవి తమ స్వదేశాలకి వెళ్ళిపోతాయి. ఇప్పుడు మళ్ళీ కొత్తగా పెట్టిన గుడ్లు పొదిగి పిల్లలు చేసిన పిల్లలు మాత్రం మళ్ళీ ఇక్కడే ఉంటాయి. సేమ్ ఇదే ప్రాసెస్. ఒక సంవత్సరం అంతా కూడా ఇక్కడే ఉండి ఆ చేపల్ని వేటాడడం, ఎగరడం అవి బాగా ప్రాక్టీస్ చేసుకుని మళ్ళీ ఏడాది తమ స్వదేశానికి వెళ్ళడానికి రెడీ అవుతూ ఉంటాయి. ఈ పెద్ద పక్షులు చాలా బరువు ఉంటాయి, సుమారు 15 నుంచి 20 కేజీల దాకా ఉంటాయి. అలాగే చిన్న పక్షులు కూడా వస్తూ ఉంటాయి విదేశాల నుంచి, బాగా చిన్నవి, అందంగా ఉంటాయి, అనేక రంగుల్లో ఉంటాయి. అలాగే కొంగలు, అనేక రకాల కొంగలు కూడా వస్తూ ఉంటాయి. ఈ పెద్ద పక్షులు రెక్కలు విప్పితే సుమారు 5 అడుగుల నుంచి 8 అడుగుల వరకు బాగా వెడల్పుగా ఉంటాయి. ఇక్కడికి వచ్చిన ఈ పక్షులన్నీ కూడా ఆ కొల్లేరులో ఉన్న చేపలు తింటూ తమ జీవనాన్ని కొన్ని నెలల పాటు ఇక్కడే కొనసాగిస్తూ ఉంటాయి. ఈ కొల్లేరు సరస్సు ఏలూరు జిల్లా కైకలూరు, గణపవరం, ఆకివీడు ఇంకా చుట్టుపక్కల కొన్ని ఊళ్ళకి దగ్గరలో ఉంటుంది. ఇందులోనే రైతులు చాలామంది కూడా చేపల పెంపకాలు, రొయ్యల పెంపకాలు చేస్తూ ఉంటారు. ఈ కొల్లేరుని అందాలన్నీ కూడా చూడటానికి ఆటపాక అనే ఒక కైకలూరు దగ్గరలోనే పల్లెటూరు ఉంటుంది, అక్కడ ఒక వ్యూ పాయింట్ పెట్టారు గవర్నమెంట్. ఈ కొల్లేరు అందాలను చూడటానికి, విదేశీ పక్షులు చూడటానికి పర్యాటకులు వేల సంఖ్యలో వస్తూ ఉంటారు. ముఖ్యంగా ఈ కొల్లేరులో బోటు షికారు చాలా ఆహ్లాదకరంగా ఉంటుంది. ఈ పక్షులకి ప్రత్యేకించి అవి నివాసం ఉంటాకి వేసిన షెడ్స్ పక్క నుంచి పక్షులకు బాగా దగ్గరగా ఆ పక్షులు గుడ్లు పెట్టి పిల్లలు చేసిన తర్వాత ఆ పిల్లలకి బాగా దగ్గరగా మనం ప్రయాణిస్తూ బోట్లో సుమారు ఒక అరగంట సేపు ప్రయాణం చేస్తాం. ఈ అరగంట సేపు ప్రయాణం చాలా థ్రిల్లింగ్గా ఉంటుంది, ఎందుకంటే అలాంటి పక్షులు అంత దగ్గరగా మనం చూడటం చాలా అరుదు. కాబట్టి ఈ కొల్లేరు
పర్యాటక ప్రాంతంలో బోటు షికారు అనేది చాలా స్పెషల్.